สิปลูกบ้านใหม่ ก่อนอื่นก็ต้องมาเอาดินเขาก่อนเนาะพี่น้อง เอาดินเขาไปมื้อนี้ประมาณ 20 รถ สิเอาแบบคุมกำแพงเลย 20 รถ กันให้มันสูงกว่าทาง อนาคตข้างหน้า ย่านว่าทางเพิ่นสิสูงกว่าดินเฮา น้ำมันก็สิไหลกลับมาหาเฮาเนาะ เฮาต้องเฮ็ดดินเฮาสูงกว่าทาง ใส่ไปมื้อนี้ สิใส่ไปประมาณ 20 รถ 20 รถ รถหนึ่งก็ประมาณ 6 เมตรก้อน 6 เมตรก้อนเพิ่นว่า ก็สิประมาณอยู่ประมาณสัก จาก 450,000 เพิ่นลดให้เหลือ 440,000 อันนี้กำลังเริ่ม กำลังเริ่ม กำลังสิเข้าดิน อีกมื้อสองมื้อนี่ก็สิลงเสาเข็มต่อ ลงเสาเข็มแล้ว แล้วก็สิเฮ็ดบ่อนปลูกผัก เลี้ยงของ เลี้ยงไก่ เลี้ยงเป็ดบัดนี้ เพื่อหมู่คู่มาเยี่ยมสิได้กินเนาะ สิได้มีแนวฝากแนวต้อนเพิ่นเด้ จักหน่อยเพิ่นมาเยี่ยมมายามบ่มีแนวกิน กกมะม่วงก็กำลังจ่อดอก จ่อดอกออกหมากแล้ว อันนี้ก็อยู่ในข้างเฮือน อันนี้ก็จะเป็นกก อันนี้ยังบ่ได้กินหมากจักเทื่อหลายปีแล้ว แต่ว่าตัวนี้ได้กินหมากแล้วมา 2 ปีแล้ว กกนั่นก็กกใหญ่ ตั้งแต่ได้มาเพิ่นว่ายังบ่เคยออกหมากออกผล พอมาซื้อเพิ่นก็สิได้ออกหมากออกผลแล้วบัดนี้ กกนี่ก็บักใหญ่ ดกเลยปีนี้ มะม่วงดกปีนี้ จักว่าน้ำสิท่วมใหญ่ก็บ่จัก นี่ก็เลยแบบคูนดินไว้ คูนดินกันหลายๆ ให้มันสูงกว่าหน้าทาง เพราะว่าประมาณนี้แหละ กันไว้ก่อน เพื่อว่าอนาคตข้างหน้า น้ำมามันก็สิท่วม มันสิไหลเข้ามาเฮือนบัดนี้ นี่ประมาณ 3 6 9 10 11 12 12 รถเลย อันนี้เป็นดินปลูกผังเพิ่นว่า ที่เรียนวิทย์เพิ่นว่าสิเอาดินแดงมาให้ ดินแดงบ่มีเพิ่นก็เลยแบบเอาดินปลูกผังมาให้ แต่ก็ราคาเดียวเพิ่นว่า ส่ำเก่าเพิ่นว่า เอาราคาส่ำเก่าเพิ่นว่า ก็ขอบใจกับเจ้าของดินเพิ่นเนาะ เพิ่นก็ใจดี มาเบิ่งแล้วก็ลงให้กันเลย โอเค โอเค เพิ่นว่า เจ้าก็พอใจ ข้อยก็พอใจ ก็ลงให้กันเลยเพิ่นว่า บ่ยาก บ่ยาก เพิ่นว่า ซื้อง่ายขายหมานเพิ่นว่า ก็เลยลงให้กัน เพิ่นย้านบ่แล้ว มื้อนี้เพิ่นย้านฝนตก เพิ่นว่าแล้วก่อนฝนตกก็ไคแหน่ เพิ่นว่า อันนี้ก็ไปไสบ่ได้ อยู่เฝ้าเพิ่นนี่ จักหน่อยเพิ่นสิมากวดให้ กวดแล้ว แล้วก็สิเคลียร์มันเสมอกัน เพิ่นย้านฝนตก เพิ่นฟ้าวขน สามคัน สี่คัน มาพร้อมกันเทื่อหนึ่ง ยังดีแต่ว่ามื้อนี้อากาศบ่ร้อน ดินตัวนี้ก็สิงามแหน่จักหน่อยเด้นี่ มันเป็นดินท่งนานะทุกคน ดินท่งนาบ้านเฮาอะ มันก็สิประมาณนี้แหละเนาะ ลุบๆ ลงไปมันก็สิแบบเป็นก้อนแหน่ แต่ว่ามันงามมาแล้วมันปลูกผัง เฮาก็ปลูกผังได้อะนะ สมมุติสิปลูกผังแบบปลูกผัก ปลูกไอ้พวกของกิน พวกผักบั่ว ผักหอมแบบนี้ก็ มันก็สิงามดินประเภทนี้ เหลือแต่ในหั่นยังบ่แล้ว ให้เพิ่นถอกย้ายๆ ไป ทางนี้มันก็สิสูงแหน่จักหน่อย ทางนี้เพิ่นก็สิกวดจากทางนี้ลงไปพุ้น ประตูก็ยังบ่แล้ว ทำอิดว่าสิเฮ็ดประตูก่อน ย้านประตูหัก ย้านมันรับน้ำหนักรถเพิ่นบ่ได้ ก็เลยเอาดินเข้าก่อน ก็เอาไว้ก่อนเนาะทุกคนเนาะ คลิปหน้าพ้อกันใหม่ เดี๋ยวก็ นี่ก็ฝากทุกคน ฝากคลิปด้วยเด้อทุกคน กับช่องน้อยๆ ของบ่าวชาติ ทั้งยูทูบแล้วก็เฟซบุ๊ก ขอบคุณเด้อทุกคนเด้อ ขอบคุณที่รับชม